วัสดีครับ สวัสดีทุกท่านครับ วันนี้อยู่กับผมช่องบอเบียร์ดัมซิ่งนะครับทุกคน มาดูสมหวังสายแบกครับ แตกข้างทางนะผม เนี่ย แตกแล้วนี่ โอ้ พี่น้อง เบิ่งว่ะ เรียบร้อยเลยครับ บีมไปเอาไม้สามเหลี่ยมลงฮ่องล้อไว้เนี่ย ฮ่องมันไหลถอยหลัง จะได้ ได้บ่ เอาขึ้นนะ ขึ้น ล็อกยัง เออ ขึ้นไป โอ้ย ของง่ายๆ สายแบกแตกข้างทางพี่น้องเอ้ย เบิ่ง บิดโตน สมหวังว่าบิดตุ้มมาซั่น เออ เอา นั่นละ เอ้ย เจ๊ เออ เบา เบา วัยรุ่น เบา เดี๋ยวนั่งกันนะ ก็สีเบิ่งแม่แรงมันสุดบ่ เอ้ย อย่าไป อย่าไป วัยรุ่น วัยรุ่นติ๊กต็อก อย่าไป อย่าไป แตกหนึ่งครับพี่น้อง นี่ เอายางอะไหล่มาเปลี่ยนครับ เรเดียงครับ เรเดียง สมหวังบ่ฮอดบ้านเลยว่ะ โอ้ อีก เสียงหยังเฮ้ย ฮะสิ หม่องใดลั่น นะ เสียงคือน็อตบ่แน่นแท้ เลย เอาให้สุด แตกหนึ่งครับพี่น้อง โอ้ ล้อยังสิ ขันก็ใส่เกียร์ก็ได้ เอามาขันก็ได้มะ ได้ กดแม่แรงลงก็ยู้เข้าไปทางในพุ่น เออ ยู้เข้าไป ให้มันบังนั่นนะ บังฝุ่นมันน่ะ อีก คายกัน พอ มันคายทางไหนวะ R กับขัว หมุนขัวมันวะ หมุนขัว ลองเบิ่งก็ฮู้ดอก เอ้า ลองเบิ่ง ดูเบิ่ง เร็วมันสิค่ำ เออ ตัวนั้นละ เอา ดิว แป๊บกับอันนี้มา เสียบ ดิวไปกด สายนั่น เอาอีกมั้ง มันต่ำโพด อีกลองหนึ่ง เออ นี่แหละมัน ก็ลองตัวอื่นมันเลย ตัวขันมันบ่นี่ เอาเลย เออ แน่นบ่ แน่นบ่ดิว พี่ไล่ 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 นะครับ เออ กับไล่มึง บ่ได้เฮ็ดแต่มื้อวานเอง โอ้ บ่ได้เฮ็ดแต่มื้อเช้า มื้อวานก็เฮ็ด เออ อ่อนบ่ เออ คายไปจักหน่อย อีกจักหน่อยจะเอาบล็อกยิงเอา แม่แรงมันสุดยังสิ อ๋อ ตัวอื่น ยี่ ส่ำนี้นะ มันยิงล้อให้ไหม โอ้ มันแบบใดนี่ บ่ผ่านเนาะ เออ ยี่ โอ้ เสียของ เอา อ๋อ โอ้ สมหวังเกมครับ เรียบร้อยเลยพี่น้อง นี่ ของแท้ครับ ต้องมีเสียงนะครับพี่น้องเอ้ย ต้องมีเสียงครับ ครบยัง เอาบล็อกลมอยู่บ่ มาสิ หมุนง่ายบ่ ง่ายบ่ต้อง เอา นั่นดิ ดามยาวนี่ เฮ้ย นับตัว เรียงตัวเด้อ ตัวหัวจุก ต้องเอาตัวเทิงก่อนบ่ บ่ครับ วาง ห่วย มันสิเลี้ยวง่ายบ่สิ ฮะ แตกสวยปะ โอ้ เงินหลายครับ สมหวัง แตกหนึ่งครับ เปลี่ยนเองครับพี่น้อง มื้อนี้ช่างไม่ว่างครับ เอ็นมันขาด มันเหยียบหิน มึงเอาอันเหล็กนี่มึงออกซะ เออ โอ้ย กูละว่า ปากขึ้นละสาวนั่นสาวนี่ เออ กูว่าจะแต่งดูหลายงานนั่นน่ะ มันบ่ทา เออ น็อตเรียบร้อยครับพี่น้อง เอาลองออกเบิ่งกัน เกมครับ โอ้ย ง่ายเกิน ง่ายเกินไปแล้ว เป่าเกลียวปะ ย่ำ บ่ได้ย่ำน็อตเนี่ยสักหน่อย เนี่ย นี่ครับ ถ้าพูดละกดลง มันสับกันเด้ แม่นเนาะ พอ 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 เพื่อความปลอดภัยครับพี่น้อง พอ กันพลาด กันพลาดครับ มึงกดมันเป็นตะมีแฮงก่อนนะเนี่ย มันยัง เดี๋ยวได้หัก เอ้ย มีหัก พอ บี มึงแกรถเดี๋ยวปะ ถึงเทเลอร์ปะ ฮะสิ มองกลางไหม พอ พอแล้ว เดี๋ยว เบา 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 เอา ไปสูบเบิ่ง สิบ่ได้ขึ้นไม่แรงอยู่ปะ สูบเบิ่ง ยางแต่งครับ ยางแต่ง เล่เดี่ยง เป่าเกลียวยังหวัง เป่าเกลียวยัง ปากเป่าดินเป่ายังบ่ ไป ไม่แรงมันล็อกกูอยู่ผมวะ มันคือต่ำลงวะ คือดึงออก เออ เดี๋ยวกัน พอ ล็อกทางพี้เนาะสิเนาะ แม่น แม่น เอา เดี๋ยวสิ เฮ้ย เบิ่งลายหัวจุกมันตรงข้ามกันเนี่ย มันเติมลมบ่ได้เด้ หัวจุกอยู่หม่องใด เอา เบิ่งข้างในก่อน ข้างในอยู่หม่องใด ให้มันตรงข้ามกันน่ะ โอ้ อันนี้ สมหวังครับ แกนี่ได้ทุกอย่างเลย ปะยางก็ได้ครับ เปลี่ยนยางก็ได้ ขับรถก็ได้ โอ้ นี่ได้การเลยว่ะ เอาอยู่นี่สารพัดเลย โอ้ หลังสุดนี่สายพ่วงเลยนะ สารพัดจัง แต่ว่าสายพ่วงนี่ห้อยคอไปเลยว่าซั่น ซุมื้อนี่ ใส่ดูขนาดวะ กับเหล็กงัดยางนี่ต้องสแปร์เลย ซั่นบ่ได้ครับ เกินไป มันต้องมีปั๊มลมเทิงรถแล้ว เออ มันต้องมีปั๊มลมนอกสถานที่แล้ว เออ มันบ่ไหวเนาะ บ่ได้เด้แนวนี้ บ่ได้ บ่ได้ สุดยอดครับ พอดีเลย หน้าฝนก็แล่นนอกสถาน หน้าฝนเฮาก็แล่นงานไปนำรับ เฮาแล่นงานไป ไปพ้อหมู่ยางแตก เฮาก็เปลี่ยนยางรับจ้างอีกเนาะ โอ้ เข้าท่านี่หว่า เจ็ดชั่วโมงเขาแล่นวินในกรุงเทพฯนะ เออ ยางไปก่อน โอ้ย วินพร้อม วินเฮานี่วินเลยเหรอ อ้ น็อตแต่งเฮานี่ คืออยู่เลยเนาะ ยิ่งล้อดูหลายมันก็เสียอันนี้เนาะ เสียน็อตเนาะ เสียน็อต โอ้ ยางพ่อใหญ่เรานี่ใส่แม่ง แตกลายง่าไปแล้วพี่น้อง โอ้ จะได้ให้มันฮอดเฮือนเด้ออีหล่าเอ้ย เบิ่ง แกสิขัดน็อตเด้อครับ เออ หันไป หันละ พอ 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 น็อตสิขาด พอ พอแล้ว พอแล้ว น็อตสิขาด เออ พอ พอ น็อตขาดเนี่ยงานงอกอีกเด้เฮา ต้องค่อยๆเฮ็ดครับ ค่อยๆเฮ็ด ฮะ ทางบ้านกวดบ่ติดเด้เนาะ สายไฟจั่งซี้เนาะ ไปติดบ้านเฮาเนาะ แม่นบ่ ติดบ่ บ่ น่าสิมีกิจไหม บ่ติด เขาช่องกลาง นั่นน่ะ น้องนมคุณนี่ น้องคุณ สายนั้น สงสัยอยู่ ต้องเบรก สายนั้นต้องเบรก ต้องออกมาดีเลยครับ เออ มา เอ้า ออมเลย เอ้ย ตรงขามก่อน ตรงขามก่อน แววผิด แววผิด อ๋อ เอา เอา จัดไปครับ เอาให้แน่นเด้อพี่น้อง นี่ครับ ของง่ายๆครับพี่น้อง มันมียางอะไหล่เด้ ไกลโพด เอาตัวอื่นก่อนเนาะ เปลี่ยนแป๊บเดียวเสร็จครับ มันอยู่เส้นนอกนะ มันง่ายครับ โอเคครับ เดี๋ยวรอติดตามคลิปหน้าเนาะ เดี๋ยวคลิปนี้ลำลาทุกท่านไปก่อนครับ สวัสดีครับ